Hi guys! Okay, so today I'm actually very happy because I got off work really early and so I have time to film more videos. I'm so behind on everything. I try to be like really up to date with all the ATs and like other like things I want to film. But like, you know, schedule just doesn't allow it. But anyways, I'm really excited because I'm gonna finally react to One Piece episode 5. And then hopefully I'll be able to react to episode 6 quickly because they also came out. Yeah, so let's just get right into it. I'm excited because I saw from the teaser that they were wearing like granny clothes and we're like I think in the countryside and everything. So got my coffee. Okay, ready? Teasery in the countryside. Oh my gosh! Are you serious? Is this the concept? Oh my gosh, what's with Jo-ho's jacket? I mean the vest. Oh my gosh, Hongjoong's... Oh, this is so funny. Oh my gosh. But like, it fits them so well with this background music. Oh my gosh. Like, I don't know how to react because it is so funny in an absurd way. Okay, so they're like the oldest. What? Oh my gosh. The way they're like... The way they actually look like people from the countryside. Oh my gosh. Are they gonna be speaking in dialects the whole time? Wow, these old snacks. Oh, so cute. Wait, are they using the same dialect? They're all using the different dialects, I think. Oh my gosh. Okay, so they're the youngest, right? Minggi and Song are the youngest. I love how always Jo-ho is like the oldest. 형님, 아, 어, oh my gosh, is Hongjoong sitting? Oh, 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 냉장고도 똥 빠이게 채워놨으니까 잘 챙겨 먹고 싸우지 말고 있을게 알았지? 그럼
인저이 하하하. 아 귀여우시다 우리 할머니. 우리 할머니 너무 뭐 열심히 인저이. 아 할머니 연도 그거 아니라고 그러던데. 그 영웅 선배님 콘서트 하고 가가가 홍준영님께서도 옷이 완전 자방자방하고 아이 설 갔다가 평화시장 I mean it looks good on him though 파쇼니스타 아니야 파쇼니스타 파쇼니스타 특히 쌍둥이가 이렇게 시간이 지날수록 부자 얘기를 가고 있는 거 아니 몰빵이야 몰빵 현자 몰빵 아 아니요 아니요 둘이 닮았어요 어디가 닮았어? 마음이? 둘이 닮았어 머리카락이 okay, 닮았어 okay so they're supposed to be triplets 얼굴이 닮았어 like 우리 할미가 냉장고 말 참았다니까 like 일단은 구경부터 합시다 우영. 아 그래 냉장고 한번 해 냉장고 한번 해 오케이 I guess I'll get to know soon 할미 우리 할미 깔끔한 거 보자 문진아 아따 좋나 보다 집에 내가 아는 인형 누가 왔는데 나 우리 할미를 닮았어 성격이 이리 아이고야 이게 도유 시키게 먹어 왜 여기 내가 좋아하는 와야카도 있네 안 보여, 안 보여. 맞네요, 맞네요. 맞네요, 맞네요. 오늘 누가 화덕 피자 해주는 겨? 어휴, 장작 뗄 겨? 좋네. 이거는 좀 신기하겠네. 야, 이거 우리 그 사촌형님, 그 박성화. 그 사촌형님의 그 원더랜드 무달단 써던 거 아니에요, 이거? 아, 이 총 이 이거. 이걸로 문을 잡아가지고 헤쳐먹었다. 그래, 너희들 나 킹덤 알지, 킹덤? 킹덤이 octopus. And like ate it? Siri 놀리다가 They ate the octopus? The kraken? 어, 형 좋네. 아이고. 먹고 싶어요, 형님. I think Stan is like doing really well because... 야, 다 조용히 해. 나 TV 몰라니까. 아, 또 우리니 또 컨셉 잡네 또. 어? 왜 눈이 온다라고 하는가요? 유 비가 온다라고 하는가요? 유 비가 오는 거리에 전철에 올라탄 할아버지 품에는 작은 고양이가 안겨. Oh my gosh. 형님들 내 벌써 배고파. 뭐, I kind of am cringing. 배달 시킬까? 형님 요즘 그 닭볶음탕 먹고 싶은데. 아 닭볶음탕. 전 만들어 전. 닭볶음. 내가 전 잘 만들지. It's like chicken. 그나마 오늘 저녁은 형님이랑 닭볶음탕 어 좋지 막 디저트로 성패한 정도 형님들 전 뭐 좋아해요? 형 나는 애호박자 난 김치죠 like 나 김치죠 Korean pancakes 형님 뭐 좋아하는 겨? 난 다 좋아해 내가 형도 좋아하는 거야 둘째 형님 많이 온화해졌네 근데 밤 되면 폭중이라고 변하니까 그래서 형님들 이렇게 반반하신 거요? 나는 전전긍긍 전 얘기하니까 배고프긴 하네 아 그러면 이따가 맛있게 데쳐가지고 뭘 데칠 건데 모르겠다 아이가 네, 이따가 우리 배고프면은 맛있게 만들어 먹자 먹자고 유 예 고라 배고파요 They're really cute 할머니들 여덟 손자들의 자질구레한 일상들을 전하는 Oh my gosh, she's wearing his glasses 제1회 티즈리 똥강아지 반상회 시작 한번 해볼까요? 야, 샤드 잘 치고 Oh, is this where they're gonna be playing the game? 아, 이게 이렇게 모인 게 얼마나 Oh, it's not his glasses. I thought it was his glasses. 그냥 하면 재미가 없다니요? It was for the game. 보이게 웃으면 누가 보이면? 물총이 날라올 거예요. 그래서 이게 있는 거 입구만 그럼 이걸 막았는데 아, 오케이, 막았는데 바로 막지 다들 근황 토크 한번 해볼게요. 아, 근황 좋지. 어, 다들 뭐하고 지내시오? 우영이도 해외 좀 다녀왔대며? 아, 요즘 바빠요. 저기 저 사우디아라비아도 갔다 오고 일본도 갔다 오고. 많이 탔네. 이렇게 맞는 기우. 어우, 시원하구만. 알겠어요? 아, 좀 활약이 좋구만. 근데 쭉쭉 나가네. 아이고, 근데 종호는 TV에도 나온다며? 테레비 나왔어? 테레비에도 가끔 나오던데. 노래하던데. 요즘 차도 리무진 탄다며? 야 한국 뽑아봐 한국 뽑아줘 형님 되게 많은데 브라이언 선생님 거 한번 해보시죠 아 브라이언 선생님 Another year 그 브라이언 맥날드 근데 그러면 내가 딱 짧게 네, 짧게 한번 불러 맥날 형님의 노래를 한번 불러봐요 오, 그 성님 유명하죠 Another you All my life Standing straight at though I give my own to you In the state So please Oh my gosh. Woyoung really can't hold his laugh. So please excuse me fly. Wow. 나는 거야. 아, 이렇게 His sunglasses. Wait, I think I have the same sunglasses as Dan. 아니, 선글라스라는 게 샀어? 아, 야, 내가 많이 뛰었나? Wait, I think. D&D. 왜? 백지 문제 했잖아, 백지호.
Wait. It's the same one, I think. Why am I suddenly? I think it's similar. Isn't it? 야, 왜 이거... 중문자 했잖아! 야, 재밌다 이거. 종우랑 윤호 아버지는 어떻게 지내? 야! 정말 잘 지내세요. 젠틀 몬스터. 정말 잘 지내요? His face! 1년 후에 키가 왜 이렇게 많이 커쇼? 까슈. 난 안 까슈, 안 까요. 안 까슈? 내가 깔면 큰일 나요. 난 안 깔아요. 알겠슈. 아, 알겠슈. 그럼 뭐 이렇게 또 던지는 김에 뭐 한 명씩 고민 하나 얘기해 볼까요? 아, 좋다. 요즘 고민. 고민. 아, 고민 좋다. 그럼 종호 씨부터. 내 고민은 내가 좀 이렇게 우리 가족들끼리는 이렇게 같이 이렇게 보니까 낯가림이 잘 없는데 새로운 사람들 만날 때는 낯가림이 좀 심해. 다가가지 못하겠어. 그거는 고민이 아닌 것 같슈. 그런가? That's so funny. 첫 만남이 어렵다. 얼굴 마주보고 like, because Jonghwa's kind of an introvert, introvert at first, right? I think. 먼저 다가오고 싶으면 내가 그 사람한테 호감을 드러내야 돼요. 그래야 그 사람도 나에 대해서 아, 이 친구가 나한테 호감을. 그게 있다. 원래 맞는데 네가 다가오면 그게 비호감이. 아. 괜찮아요. 아, 그럼 한번 보여주시오. 어떻게 한번 친해질 수 있는지. 형, 여보, 여상이 처음 만났다. 아, 안녕하세요. So cute. 아, 안녕하세요. 네. 그, 좀 많이 봤어요. 어디서 뭘 많이 봤어요? 아, 뭐지? 그 영상으로 되게 많이 봤어요. 진짜 멋있어요. 감사해요. 네. 친구들도 봤슈? 실패다. 왜요? 원래 처음 말할 때 이렇게 하시잖아요. 안녕하세요. 아, 안녕하세요. 반갑습니다. 아유, 반갑습니다. 이러지 않슈? 그러슈? 뭐, 다음 고민으로 넘어가볼까요? That didn't work. 여상이는 고민이 뭐유? 고민이 뭐냐면요, 요즘 근육량이 좀 준 것 같아서 고민이요. 근손실이 고민이요? Really? 그런 생각이 든 걸까요? 너무 두꺼워지면 안 될 것 같아서 안 했다가 또 오랜만에 보니까 한 세트씩 눌려요. Maybe. 좋은데요? 영케이요, 답변도 지금 딱 예뻐유. 취향이니까. 지금 딱 예뻐유. 고민. Yeah, she's looking great. 예뻐유. 야, 최선이 고민이 뭐요? 저는 고민이 없슈. 고민. 영케이씨 고민이 뭐유? 나는 고민이 시간이 너무 없어요. 그렇죠. 하고 싶은 게 너무 많아. 뭘 제일 하고 싶어? 동시에 너무 하고 싶은 게 많아요. 지금 내가 밥도 먹고 싶은데 연습실도 나가고 싶고 영화도 보고 싶고. 홍중희 성님은 그게 좀 필요해요. I think I can relate. 나눌 필요가 필요해요. 필요가 필요해요? 네, 그러니까 그 하루에 모든 걸 하려고 해요. 몰아서 아니죠. 뭐 하다가 그냥 갑자기 하고 싶으면 또 해버리고 막 이래요. 어, 뭐야, I think I also like you. 있니? 오늘은 그렇게까지 잘 생각이 없었는데 자버리고. 너무 많이 자버리면 많이 잘 생각이었는데 일어나서 깨버리고. 새벽에 깨가지고 밥을 먹을 생각이 없었는데 약간, 밥을 먹어버리고. 할 게 너무 많으니까 뭘 해야지 하다가 3시간이 지나요. 아, 그럼 그런 시간이 아깝다. 네. 그럼 생각을 하세요. 알겠어요. 고민. 윤호. 생각을 하자. 생각을 할게요. 아, 생각을 안 했어요. 우리 윤호 성님은? 나는 먹는 양이 줄었어요. 오, 어떻게? 오. 네. He's laughing by himself. 안 했는데 좋아해 막. 먹는 양이 줄었어요? 네, 먹는 양이 줄었어요. 근데 일본 갔다 왔는데 먹는 양이 돌아왔어요. Okay, so what's the problem? 고민이 있었는데 없었습니다. 자, 자체 고민 해결. 내 고민은 요즘에 많이 느끼는 게 있어. 뭐가 느껴요? 나 옆에 있는 친구들만큼 눈이 커지고 싶어. 그건 불가능해요. 아니 근데 눈이 지금 커지고 눈웃음이라고 하는 거예요. 웃을 때 이렇게 눈이 작아지는 눈이 이렇게 작아지는. 근데 그걸 이제 매력으로 하시는 분들이 분명 있을 거예요. 저거 눈웃음 해봐. 전국 어딘가에. 눈웃음 해봐. Awkward. 아 이게 민재야 그러면 웃을 때 눈이 작아지는 거니까 웃으면서 눈을 크게 떠봐 한번. 사실 웃기고 싶긴 했는데 아 지금 웃겼슈. 잘하고 있어. 그러면 웃기고 싶으면 정면 보고 한번 크게 한번 호탕하게 웃어. 크게 눈 크게 뜨면서 웃어야 크게 한번 웃어주세요. 웃고 있는데요? 아 울고 싶어버려. 난 고민 해결. 미스터리. 자 다음은 고민이 뭐유? 내 고민은 같이 사업하는 동생들이 있는데 비즈니스. 비즈케이요? 동생들이 나 너무 못 살게. 어떻게 못 살게 동생이요? 막 울고 막 지나가면은 막 이렇게 만지고 막. 당신이 원했던 거 아니었슈? 좋아하잖아요. 본인이 즐기고 있어요. 물어달라 그러네.
그래서 하지 말까요? 진짜 자랑이요. 고민이 금방 해결되시오. 우리 다 고민이 금방 해결되네. 마지막 우영이 고민이 뭐예요? 너 얘기해봐. 나도 홍중 씨랑 비슷해요. 배우고 싶은 건 많은데 시간이 없다 보니까 스케줄이 끝나면 저녁이잖아요. 뭐 예를 들어서 이제 뭐 수영이나 복싱, 뭐 배드민턴 이런 거를 클라이밍 이런 걸 배우려면 대부분 이제 10시나 11시면 끝나잖아요. 그런 게 고민이긴 한데 나중에 그래요. 나중에 해요. 아니, 다들 자기가 고민을 해결하고 있어. Everyone just yeah. Exactly. They talk about. 팀으로 해요. I mean, like they probably like thought about their problems as well, and they're like, okay, we'll do it later, and like, and even thought about the solutions to their problems. Suddenly, I can't keep up. 박봉짝. 아니 아니지. 이게 봐. 성함이 박봉이라는 사람이 짝 하면 박봉짝이잖아. 아, 그래. 성함이 내가 성함이 뽕짝 하면 박봉짝인 거지. 뽕짝. 뽕짝 잘해서 박봉짝. 엊그제 뽕짝뽕짝 하고 있길래 내가 얘기했어. 뭐라고? 뽕짝아. 박봉짝. 박봉짝. 내 별명이요. 박봉짝. 다시. 종콩 따리 쿵쿵따. 쿵쿵 따리 쿵쿵따. 쿵 쿵 쿵 쿵. 삭속 씩 쿵쿵따. 쿵쿵짝. 쿵쿵따. 가오자. 쿵쿵따. 가오자. 가오자. 오 마이 갓. 실제로 제가 코스 때 이렇게 해요. 가오자. 오 마이 갓. They are bullying Mingy a lot. 'Cause like for the like for this game, they shouldn't the word shouldn't make sense, right? They shouldn't like make up a word that makes sense. It should be. Okay, so this time now it's gonna be words that make sense. Orange. Oh my gosh. 안 해도 돼, 바보야. 비탄. 어? 비탄. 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 탄, 탄, 탄. 산마슴. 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 슴, 슴. 슴이 뭐가 있어? 슴은 있어? 어. 다. 슴. 삼. 예. 슴바귀. 슴바귀? 무슨, 무슨 슴바귀? 귀. 급하는 거 있다, 급하는 거. 귀이게 그 기억이 안 나. 알잖아. 아이 어이 아이 이런 거 상관 안 해. 상관 반대. 그래 개짱 아이야. 아 개짱 아닌데. 개 이름 여인. 아 아니야 반대잖아. 개 이름. 개 이름. What? 음메. 음메. 말만 들으면 돼. 말만 들으면 돼. 에에에에에 주주. 화이팅! 반장했어! That was so good. 우리 그러면은 좀 많이 맞은 사람들이 규칙이 있어야 되잖요. 그래요. 어, 우리 지금 이제 밥 해야 되잖요. 아까 닭볶음탕하고 소편하고 전 밥까지 해가지고 한번 역할 분담을 해보자고. 좋아요. 그래서 좋아요. 뽀송뽀송한 사람들 먼저 고르자고. 나는 제일 중요한 부엌에서 시원하게 밥을 짓겠슈. 성화 고르슈. 전 주워 먹는 걸 좋아해가지고 전으로 하겠습니다. 전 좋아해요. 여상이? 저는 만들어 먹는 거 좋아하기 때문에 저는 송편으로. 아 여상이 송편이에요. 전 가고슈. 전이에요. 아 저 송편 가고슈? 송편 가슈. 그 송편 끝! 저는 메인 요리 하는 거 좋아해요. 닭볶음탕. 네 닭볶음탕 하도록 하겠슈. 볶음탕. 오. 난 전. 나 뭐하지? 아, 닭볶음탕 하겠어. 우리 라파들끼리 닭볶음탕 해주는 거요? 어 근데 나는 진짜 미안. 라파들? 닭볶음탕 할 줄 몰라요. 아, 좀 모르면 자동적으로 우리 우영이 전으로 가면 돼요. 오케이. 네. 우리 셋이요? 아, 네. 좋아요. 아 형님 형님들 들어갑세 이제. 응 정했으니까. 이제 밥 먹으러 가요. 밥 먹으러 가요. 밥 먹으러 가요. 밥 먹으러 가요. 한번. Is that it? Okay. They're like so chaotic, but in a funny way, of course. Yeah, so that was it for my reaction to One Piece episode 5. Hopefully, I'll be able to come back with episode 6 quickly and see how these guys actually cook. But yeah, I hope you guys also enjoyed, and I will see you guys again in my next video.